소지. 옛날인데. 이거 풀어놓은 조치들이 급격하게 내려지면서 실제로는 이거 적용이 어떻게 되는 거냐, 현장에서는 아직 정리가 잘 안 되는 분위기로 파악이 됩니다. 이를 과잉 이해할 것이는 아이들의 피해보다는 오히려 어린이집 교육을 걱정합니다.
아니 약간 덜 담은 것 같아. 이거 거의 그냥 맛있어 이게. 이렇게 들어가. 똑바로 가고 끝잖아. 저도 다 저거들끼리 다 친하진 않을 거야.